జుబెదాబి ఈమె ఒక వ్యక్తి కాదు, ఈమె ఒక శక్తి. తన 20 ఏళ్ల వయసులోనే భర్తను కోల్పోయింది. అయినా ధైర్యం వీడలేదు. కర్నూలు జిల్లా తడకనపల్లె గ్రామానికి చెందిన జుబెదాబి తన తండ్రి నుంచి పాలకోవా తయారు చేయడం నేర్చుకొని పాలకోవాను తయారు చేయడం ప్రారంభించింది. పాలకోవాకు పాలు వేరే వాళ్ళ దగ్గర నుంచి కొని తెచ్చుకునేది. ఈ విషయంలో ఆమెకు కొంత వెలితిగా అనిపించింది. తనే సొంతంగా 12 గేదెలతో డైరీని ప్రారంభించారు. ఇప్పుడు నా డైరీ పాలతో నేనే పాలకోవా తయారు చేసుకొని ఆదాయాన్ని ఆర్జిస్తున్నానంటున్నారు జుబెదాబి. నా పేరు జుబెదాబి, తడకనపల్లి, కల్లూరు మండలం, కర్నూలు జిల్లా. మేము ఫస్ట్ కోవా చేసేవాళ్ళం. అంటే 1995 సంవత్సరం మేము గ్రూపులు స్టార్ట్ చేసుకున్నాం. అది గ్రూపులు స్టార్ట్ చేసిన తర్వాత అంతకుముందు మేము కోవా చేసేవాళ్ళం. కొద్దిగా కోవా చేసేవాళ్ళం. కోవా చేయాలంటే పాలు అవసరం మాకు. ఈ పాలు ఉండాలంటే పాడే అవసరం అని అప్పుడు ఊర్లో అన్ని పాలు తెచ్చుకునే వాళ్ళం. ఇంటి దగ్గర పోయి ఒక్కొక్క ఇంటి దగ్గర పాలు తెచ్చుకొని కోవా చేసుకొని మా ఆయన కోవా అమ్మేవాడు. అప్పుడు తర్వాత 2000 సంవత్సరంలో మా భర్త చనిపోయినాడు. అప్పటి నుండి నేను మా పిల్లలు అంటే చిన్న పిల్లలు, నా పిల్లలు ఇద్దరు, నేను కూడా అట్లే కొన్ని రోజులు ఆపేసినాను. అంటే కోవా చేయడం అంటే ఇప్పుడు నేను ఒకదాన్ని కష్టం అవుతుంది అనే ఉద్దేశంతో ఆపినాము. అప్పుడు కొన్ని రోజులు ఊరుకున్న తర్వాత మళ్ళీ ఏం చేయాలని చెప్పి ఆలోచన చేసి మళ్ళీ బర్రెలు పెట్టుకుంటే బాగుంటుందని చెప్పి బర్రెలు పెట్టుకోవడం జరిగింది. అంటే జాయింట్ లైవ్లీహుడ్ గ్రూపులని ఒక 5 మంది కలిపి ఒక గ్రూప్ అనమాట. అట్లా 15 గ్రూపులు చేసుకున్నాం మేము మహిళలు అందరం. మహిళలే హర్యానా, తమిళనాడు పోయి బర్రెలు కూడా తెచ్చుకోవడం జరిగింది. ఈ బర్రెలతో స్టార్ట్ చేసుకున్న తర్వాత 2012లో 15 గ్రూపులతో స్టార్ట్ చేసినప్పుడు అప్పుడు మా గ్రామానికి ఎనిమల్ హస్బెండరీ ఆయన డైరెక్టర్ వచ్చినాడు. అప్పుడు ఎనిమల్ హాస్టల్ పెట్టుకుంటే ఎట్లుంటుందమ్మా, మీకు ఇష్టమా అని చెప్తే సరే సార్ అని చెప్పి చెప్పడం జరిగింది. ఇప్పుడు ఎనిమల్ హాస్టల్ కూడా మా గ్రామంలో, రాష్ట్రంలో మొట్టమొదటిది. దీనివల్ల మాకు ఉపయోగం ఏంటంటే ఇండ్ల దగ్గర పెట్టుకునే కన్నా ఇక్కడ ఈ ఎనిమల్ హాస్టల్ పెట్టుకోవడం, ఒక్కొక్క బర్రె 2 బర్రెలు ఇంటి దగ్గర పెట్టుకోవడం, మెయింటెనెన్స్ చేసుకోవడం కష్టం అన్నమాట. అక్కడ నీళ్ళు తెచ్చుకోవడం, ఇదంతా మేత ఇదంతా. ఇక్కడ 10-15 బర్రెలైనా మెయింటెనెన్స్ చేసుకోవచ్చు ఒకరే. అంటే వాళ్ళ భార్యాభర్తలు, పిల్లలు అందరూ ఉంటారు. కావాలనుకుంటే ఒక మనిషిని పెట్టి కానీ చేసుకోవచ్చు. ఇట్లా చేసుకోవడం వల్ల ఒక 10-15 బర్రెలు అంటే నాకు ఇప్పుడు 12 బర్రెలు ఉన్నాయి. అంటే ఇంతకుముందు మేము పాలు వాళ్ళ దగ్గర తెచ్చుకునే వాళ్ళం. ఇప్పుడు మా పాలతోనే మేము కోవా చేసుకోవడం జరుగుతూ ఉంది. అంటే ఈ కోవకు మా ఊరు కోవా కేర్ ఆఫ్ అడ్రస్ అయిపోయింది. మా తడకనపల్లి కోవా అంటే ఫేమస్ అయిపోయింది అనమాట. అందరూ ఎవరు వచ్చినా ప్రతి ఒక్కరు మా ఊర్లో కోవా తీసుకొని పోవాల్సిందే. మాకు కూడా ప్రభుత్వ అధికారులు కూడా అట్లే సహకరిస్తూ ఉంటారు. అంటే మా కోవాని ఎట్లా డెవలప్ చేయాలనే మేము చిన్న స్థాయిలు ఉంటే, అంటే మా నాయన ఒక 5 లీటర్లతో స్టార్ట్ చేసి ఈరోజు ఈ గ్రామంలో దాదాపు 3000 లీటర్లు కోవా చేసే స్థాయికి, అంటే ఎక్కువ మందికి జీవనోపాధి అనమాట. అందరూ మా మహిళలు, వాళ్ళ భర్తలు, పిల్లలు అందరు కలిపి ఈ వ్యాపారం ఎక్కువ మంది చేసుకుంటారు. అంటే కొంతమంది పాడి, కొంతమంది బర్రెలు, కొంతమంది పాలకోవా చేయడం, కొంతమంది అమ్ముకొచ్చుకోవడం. మా ఊరోళ్ళే కాకుండా వేరే ఊరోళ్ళు కూడా వచ్చి తీసుకొని పోవడం జరుగుతూ ఉంది. అందుకని మా కోవకు మంచి డిమాండ్ ఉంది. మా కోవకు ముడి సరుకు ఏదైతే కావాలో అది పాలు అవసరం. ఈ పాలు కావాలంటే పాడే అవసరం అనే ఉద్దేశంతో ఎక్కువ పాడి మీద ఆధారపడి, పాడి ఎక్కడైతే ఏ గ్రామాల్లో అయితే సస్యశ్యామలంగా ఉంటుందో ఆ గ్రామాలు బాగుంటాయి అనేది నా యొక్క ఉద్దేశం. అందుకనే పాడి అంటే ఫస్ట్ పాడి పంట అన్నారు. పంట పాడి అనలా, అంటే పాడి ఉన్న తర్వాతే పంట. అంటే పాడి ఏవైతే చేసుకోవాలనుకుంటే మంచి బర్రె అంటే ఓ 10-15 లీటర్లు ఇచ్చే ఒక 10 బర్రెలు పెట్టుకున్నా మనకు మంచి ఆదాయం ఉంటుంది. అంటే వాళ్ళని బాగా చూసుకోవడం, అంటే మంచి ముర్రా జాతి, గ్రేడెడ్ ముర్రా ఎక్కువ నా దగ్గర ముర్రా ఉన్నాయి. గ్రేడెడ్ ముర్రా కొన్ని ఉన్నాయి. కొన్ని బన్నీ అని ఒక బర్రె ఉంది, అది దాదాపు సంవత్సరం నుండి పాలిస్తుంది. అంటే మన ముర్రా కూడా ఒక 6-8 నెలలు ఇస్తే ఎండిపోతాయి అనమాట. అదే ఆ బన్నీ రకం అనేది ఈ పాలు పిండేదే దాదాపు 18 లీటర్ల వరకు ఇచ్చింది నా దగ్గర. అంటే ఇప్పుడు సంవత్సరం అయింది, ఇప్పుడు ఇంకా 10 లీటర్లు ఇస్తుంది. అంటే ఇలాంటి బర్రెలు తెచ్చుకున్నప్పుడు మంచి సెలక్షన్ చేసి, ఇది ఇంకోటి ఇది ఉంది, ఇది ఒక రకం, ఒక వెరైటీ. అంటే దాని పేరు దునియా అంటే అది మాకు కూడా తెలియదు. కాకపోతే అది కూడా మంచి పాలు, 15 లీటర్లు పాలు ఇస్తుంది. ఇప్పుడు ఉదయం సాయంత్రం కలిపి 14 లీటర్లు ఇస్తుంది. ఒక 3 నెలలు అయింది. ఇట్లాంటి 10 బర్రెలు పెట్టుకున్నట్లయితే దాదాపు 100 లీటర్లు పాలు తీసుకోవచ్చు. అంటే ఇప్పుడు నా దగ్గర కొన్ని పాడి 6 నెలలు అయినట్టు ఉన్నాయి, సంవత్సరం అయినట్టు కూడా ఉన్నాయి. ఇప్పుడు దాదాపు 70 లీటర్ల పాలు వస్తున్నాయి. ఈ 70 లీటర్ల పాలకు రోజుకు 3500, అంటే మా దగ్గర 50 రూపాయలు 1 లీటరు, 3500 పాలకు వస్తాయి. అంటే ఈ పాలకు వచ్చే 3500 మేత, దానకు దాదాపు 1000 రూపాయలు అట్లా అయిపోతాయి. ఇక్కడ శనగ నూక, వరి పొట్టు, కంది పొట్టు, ఇది పాలిస్తవుడు, మొక్కజొన్న పిండి ఇవన్నీ కలిపి దాన ఇవ్వడం జరుగుతుంది. అంటే ఉదయం 4 గంటల నుండి స్టార్ట్ చేస్తాం. 5 గంటలకంతా వాళ్ళకు పై గడగడం, పెండ తీయడం, పాలు పితకడం
ఇదంతా 6 వరకు అయిపోతుంది. 7 గంటలకు మళ్ళీ పచ్చిగడ్డి వేస్తాం. అంటే పచ్చిగడ్డి అంటే సూపర్ నేపియర్ ఉంది మా దగ్గర. ఈ సూపర్ నేపియర్ గడ్డి వేస్తాం. మళ్ళీ తర్వాత 2 గంటలకు 3 గంటలకు అట్లా నీళ్ళు ఆపడం జరుగుతుంది. మళ్ళీ తర్వాత సాయంత్రం 4 గంటలకు పాలు పిండుతాం. 4 నుండి 5 వరకు పాలు పిండడం అయిపోతుంది. ఇట్లా ఈ పశువులకు మెయింటెనెన్స్ చేయాలి అనేటప్పుడు దీంట్లకు మంచి అవి 3 నెలలకు 4 నెలలకే ఎద వస్తున్నాయి సార్. ఆ ఎదకు వచ్చినప్పుడు మనం కట్టించుకోగలిగితే 6 నెలలు 7 నెలలు మనకు పాలు అయిపోయే లోపల ఒక 2 నెలల గ్యాప్ వస్తుంది మధ్యాహ్నం. ఆ 2 నెలల గ్యాప్లో మళ్ళీ మనకి ఇబ్బంది ఏమి ఉండదు. అప్పుడు పశువు కూడా బాగుంటుంది. మనం దానా అన్ని పెడతాం కాబట్టి దాన్ని మళ్ళీ ఈనడం వస్తుంది, పిల్లలు ఇవి రావడం జరుగుతుంది. ఇక్కడైతే దూడలు కూడా బాగా బతుకుతున్నాయి. అలా ఇళ్ళ దగ్గర అయితే మన్ను తినడం వాళ్ళకు మంచి వాతావరణం ఉండదు. అంటే ఇక్కడ బాగున్నాయి కాబట్టి ఈ దూడలు కూడా అన్నీ 3 నెలలకు 3 ఏళ్ళకు 4 ఏళ్ళకు మనకు మళ్ళీ పెద్ద పశువులు అవుతాయి. అంటే పాడిని నమ్ముకొని ఎవరైతే ఉన్నారో వాళ్ళు ఎవ్వరూ ఎప్పుడూ నష్టపోరు. ఇప్పుడు మా గ్రామంలో ఏదో ఒకరోజు ఈ పాలకోవని ఎక్కువ శాతం ట్రాన్స్పోర్ట్ చేసి అంటే మాకు ఇప్పుడు ఈ నిల్వ ఎన్ని రోజులు మా దగ్గర 10-15 రోజులు మాత్రం ఉంటుంది. ఇక్కడెక్కడైనా బయటకు పంపించాలంటే ఇదంతా ప్యాకింగ్ ఇవన్నీ మా దగ్గర ఫస్ట్ మాత్రం ప్యాకింగ్ అదంతా లేకుండింది. మాకు పొట్లాలు కట్టించేవాళ్ళం. అది ప్యాకింగ్ వరకు వచ్చింది. డబ్బాలు ఇవన్నీ మా పిడి సార్ వీళ్ళందరూ చేయడం జరిగింది. దానికి ఇదంతా చేయడం వల్లే మాకు ఈరోజు కొవ్వకు మంచి డిమాండ్ వచ్చింది. అంటే మా ఊరు పేరు ఇంటేనే కొవ్వ అంటేనే తడకనపల్లి అనే స్థాయిలో మా గ్రామాన్ని ఉంచడం జరిగింది. దీన్ని పాలతో ఇంకా ఏమైతే రకరకాలవి చేయడానికి వస్తుందో అది కూడా మాకు నాబార్డు సార్ వాళ్ళు ట్రైనింగ్ ఇవ్వడం జరిగింది. దానిలో కొన్ని రకాలు నేర్చుకున్నాం. మేము అందరం ఒక జేఎల్జీ గ్రూపులో ఒక 6 గ్రూపులు చేసినాం. ఒక 30 మంది దాకా ట్రైనింగ్ చేయడం జరిగింది. అప్పుడు కరోనా వచ్చింది. అందుకని అది మళ్ళీ దాన్ని చేసి మార్కెట్ చేయడం కొద్దిగా కష్టం కాబట్టి అది ఆపడం జరిగింది. అంటే పాలతో రకరకాలుగా అంటే ఏమైతే చేయగలుగుతామో ఇవన్నీ చేయాలనేది మా యొక్క ఉద్దేశం. ఇప్పుడు బర్రెలకు దానా అంటే ఇప్పుడు ఈ శనగ నూక, మొక్కజొన్న పిండి, కందిపొట్టు ఇవి 3 కలిపి పెడతాం. తర్వాత పాలిస్తో కూడా వేస్తాం. కొద్దిగా నీళ్ళలో పోసి తాపుతాం. ఒక్కొక్క బర్రెకు ఒక 6 కేజీలు దాదాపు ఇస్తాం. ఉదయం 3 కేజీలు, సాయంత్రం 3 కేజీలు. కొద్దిగా పెద్ద బర్రెలకు 1 కేజీ అట్లా ఎక్కువ ఇస్తాం. ఇవి పాలు వెన్న శాతం పెరగాలంటే ఇది పత్తి చెక్క వేస్తాం. పత్తి చెక్క వేసుకుంటే కొద్దిగా ఫ్యాట్ వస్తుంది. అంటే ఫ్యాట్ అంటే మాకు ఇప్పుడు ఊర్ల పాలకు ఈ డైరీలో ఉన్న మా ఎనిమల్ హాస్టల్లో ఉన్న పాలకు కొద్దిగా ఎక్కువ శాతమే ఉంటుంది. అంటే ఇప్పుడు ఈ బర్రెలకు పచ్చిగడ్డి ఎక్కువ శాతం వేసి ఒర్రి కూడా సమానంగా వేసుకోవాలి. కొద్దిగా ఒక పూట అది ఒక పూట ఇది వేస్తేనే బాగుంటాయి. ఉత్త పచ్చిగడ్డి కాకుండా ఒరిగడ్డి సొప్ప ఇలాంటివి వేసుకోవడం వల్ల కూడా కొద్దిగా బాగా నీళ్ళు తాగుతాయి, బాగుంటాయి ఇవి. అంటే వీళ్ళకు అజొల్లో కూడా పెట్టవచ్చు. మా దగ్గర ఇంతకుముందు ఉండింది, మళ్ళీ పెట్టాలి. ఇప్పుడు అజొల్లో వేయడం వల్ల దానికి ఫ్యాట్ వస్తుంది అనమాట. ఆ పీచులకు ఉంటుంది. అది రోజుకు ఒక 1/2 కేజీ అట్లా ఒక్కొక్క బర్రెకు వేయడం జరుగుతుంది. అది ఇప్పుడు లేదు మా దగ్గర, అది కూడా పెట్టుకోవడం జరుగుతుంది. అంటే ఎక్కువ శాతం బర్రెలకు బాగా ఆరోగ్యవంతంగా ఉండే పచ్చిగడ్డి ఎక్కువ వేసుకుంటాము. పచ్చిగడ్డి ఎక్కువ వేయడం వల్లనే వాళ్ళకు కొద్దిగా దానా తక్కువ వస్తుంది. పచ్చిగడ్డి లేకుంటే దానా ఎక్కువ పెట్టాల్సి వస్తుంది. ఈ సూపర్ నేపియర్ ఉంది మా దగ్గర ఒక రకం. ఏబిబిఎన్ కూడా ఉండింది, అది తక్కువ ఉంది. సూపర్ నేపియరే బాగుంది. అంటే దీనిలకు సకాలంలో ఎప్పుడైతే ఎదకొస్తే అప్పుడు డాక్టర్తో సూదులు వేయించుకోవడం జరుగుతుంది. దున్న ఉంటే దున్నతో దాటియడం జరుగుతుంది. ఇంకోటి ఎప్పుడన్నా వాళ్ళకి జ్వరం వచ్చినప్పుడు కూడా సార్ ఫోన్ చేస్తే రావడం జరుగుతుంది. మాకు చిన్న టేకుడు డాక్టరు ఎప్పుడు కావాలంటే అప్పుడు మనం ఫోన్ చేసిన ఒక అర్ధ గంటలో వచ్చేస్తారు ఇక్కడికి. అంటే పెద్ద సమస్య ఉన్నప్పుడు ఫోన్ చేస్తాం, లేదంటే వారానికి ఒకసారి వస్తుంటారు. ఇంకోటి ఏంటంటే ఇలా గాలికుంట్లు, సూళ్ళు, టీకాలు, ఇవి నట్టల మందు ఇవన్నీ వేసిపోతుంటారు సారే. దూడలు కూడా దూడ పుట్టిన 7 రోజులకు ఒకసారి, 15 రోజులకు ఒకసారి, 21 రోజుకు ఒకసారి, తర్వాత 3 నెలలకు ఒకసారి ఎప్పుడైతే నట్టల మందు దాపుతామో దాంట్లో ఆరోగ్యంగా పెరుగుతాయి దూడలు. అంటే దాంట్లో కడుపులో ఉన్న నులి పురుగులన్నీ పోయి వాళ్ళ మేత నీళ్ళు బాగా తింటాయి. అవి దాంట్లో కొద్దిగా దాన కూడా పెట్టడం జరుగుతుంది. మా దగ్గర దూడలు పెద్దగా అయితే పెట్టుకుంటాం, దున్నలకైతే అమ్మేసుకుంటుంటాం. అంటే ఇదంతా ఇప్పుడు ఆ బర్రెలకు ఎక్కువ శాతం మా దగ్గర రోగాలు కూడా రావు. అంటే ఇక్కడ ప్రశాంతంగా వాతావరణము బాగా హెల్దీగా ఉంటాయి కాబట్టి, ఆరోగ్యంగా ఉంటాయి కాబట్టి ఇక్కడ ప్లేస్ చూసినారు కదా మీరు, ఒక్కొక్క బర్రెకు 8 అడుగులు అట్లా ఉంటుంది.
అదే చిన్న షెడ్యూల్ అయితే కన్నా ఎక్కువ శాతం బర్రెలు ఉంటాయి. అవి అక్కడే అంత దోమలు రొచ్చు ఇదంతా ఉండడం వల్ల దానిలో కొన్ని రకాల రోగాలు కూడా వస్తాయి. ఇప్పుడు మాకు ఎక్కువ శాతం ఎప్పుడు భయంకరమైన రోగాలు అట్లాంటివి ఏం రాలే. ఎప్పుడో ఒకసారి జ్వరాలు వస్తాయి కొద్దిగా. ఆ జ్వరం కూడా ఎప్పుడో 6 నెలలకోసారి ఏదో ఒకదానికి వస్తుంది అంతే. ఇప్పుడు మాకు ఏవైతే మందులు ఏమన్నా ఉంటే ఇస్తుంటారో అవి తీసుకుంటే ఫస్ట్ మాకు స్టైలేజ్ ఇవన్నీ వచ్చేది. ఇప్పుడు స్టైలేజ్ రావట్లే, రాయితీ తీసేసినారు. కాకపోతే ప్రభుత్వం ఆ స్టైలేజీకి రాయితీ ఇవ్వడం పాడి రైతులకు అవసరం. ఈ పాడి రైతులు ఈ మేతకు ఇవన్నీ కొద్దిగా ఇబ్బంది. అదైతే ఈజీగా అంటే మేత కూడా ఉంటుంది. అది కూడా వేయడం వల్ల 2-3 లీటర్లు పాలు పెరుగుతున్నాయి బర్రెలకు. అంటే బాగుంటుంది. అది బాగుండి అని బాగా అలవాటు అయ్యే లోపల రాయితీ తీయడం జరిగింది. అది 6 రూపాయల కిలో కాబట్టి ఇప్పుడు అవి వేయడం కష్టం అయిపోయింది రైతులకు. అది ప్రభుత్వం ఒకసారి ఆలోచన చేసి 2 రూపాయలు కిలో అప్పుడు మొదట్లకనే ఇస్తే బాగుండేది అనేది మా యొక్క ఉద్దేశం. ఇట్లాంటి కొత్త రకాలు ఏవైతే ఉన్నాయో దానాలు ఇట్లాంటివి ఇవి వేసుకోవడం కూడా జరుగుతూ ఉంది. అంటే ఎప్పుడూ దీళ్ళ మీద ఆధారపడి వాళ్ళని చూసుకొని ఎప్పుడు అవి ఎదకొస్తాయి అనేది చూసుకుంటూ ఉండాలి. అది ఎప్పుడు ఎదకు వచ్చినప్పుడు ఏంపంటే కట్టించుకోవడం వల్ల ఎక్కువ శాతం ఎండిపోకుండా ఉంటాయి. అంటే ఈ పాడి పరిశ్రమ ఎక్కడైతే ఏ గ్రామాల్లో అయితే ఉంటుందో ఆ గ్రామాలు ఈరోజు కొన్ని గ్రామాల్లో అస్సలు పాడి లేకుండా అయిపోయింది. వాళ్ళకు ఎరువులు కూడా దొరకవు. ఇప్పుడు మా దగ్గర ఎరువులు పుష్కలంగా ఉంటాయి. ఈ రైతుల పొలాలు తోలుకోవాలంటే వీళ్ళు పొలాలు ఉన్న వాళ్ళు పొలాలకు వేసుకుంటారు, లేదనుకుంటే వాళ్ళు రైతులు కమ్మేసుకుంటుంటారు. ఇప్పుడు మాకు రోజు 75 లీటర్ల పాలు వస్తున్నాయి. ఇప్పుడు 70 లీటర్ల పాలకు రోజు 3,500 దాదాపు అవుతుంది. దాంట్లకు ఇప్పుడు మా ఖర్చులు పోను ఒక మనిషిని పెట్టుకున్నాం. ఒక మనిషికి 14,000. దానికి రోజుకు 1,000 రూపాయలు అంటే నెలకు 30,000, 45,000 అయిపోతుంది. నాకు నెలకు 1,00,000 రూపాయల దాకా బిల్లు వస్తుంది. 1,00,000 రూపాయల్లో దానా మళ్ళీ గడ్డి వరిగడ్డి ఇవన్నీ ఒట్టి మేత కొద్ది ఖర్చు వస్తాయి. ఇదంతా కొను నెలకు 30,000, 40,000 దాకా ఆదాయం వస్తుంది నాకు. అదే ఈ పాలతో కోవ చేసుకుంటాం కాబట్టి మళ్ళీ సపరేట్ 1,000 రూపాయలు అదనంగా ఆ కోవ మీద కూడా ఆదాయం వస్తుంది. ఇప్పుడు పాడి మీద ఆధారపడి జీవించే వాళ్ళకి కొద్దిగా కష్టం అనమాట. ఈ పేడ తీయడము, ఈ పని చేయడం అంటే ఏదైనా పనే. కాకపోతే ఇప్పుడు ఈ ఎక్సర్సైజ్లు ఇవన్నీ చేసి దానికన్నా ఈ పని చేసుకోవడం మేలు అనేది నా ఉద్దేశం. అంటే కొంతమంది ఊకుంటే అవతల అంటే వాళ్ళు లావు అయిపోయి మనం ఎట్లా తగ్గాలని అనే కన్నా పని చేసుకోవడం అంటే ఇప్పుడు పెండ ఎత్తడం వల్ల వంగి ఇదంతా చేయడం వల్ల మన ఆరోగ్యం కూడా బాగుంటుంది. అందుకని ఇప్పుడు ఏదంటే పాడి అంటే ఎక్కువ మందికి రిస్క్ అయిపోయింది అన్నాడు. పెండ ఎత్తాలా, మనం రొచ్చి ఎత్తాలా, ఇదంతా కాకుండా ఒక మంచి బర్రెలు ఒక 10 బర్రెలు అంటే ఒక 10-15 లీటర్లు ఇచ్చే 10 బర్రెలు అంటే ఒకసారి 5 బర్రెలు తెచ్చుకోవాలి. అంటే అప్పుడు వాళ్ళకు 1 ఎకరా పొలంలో గడ్డి ఉండాలి, పచ్చిగడ్డి. అంటే ఫస్ట్ పచ్చిగడ్డి నాటుకోవాలా. నాటిన ఒక 6 నెలల తర్వాత బర్రెలు తెచ్చుకోవాలా. అప్పటికి వాళ్ళకి బర్రెలు తెచ్చుకొని అంతా మేత అంతా కొనుక్కోవాలంటే ఎక్కువ డబ్బులు మేతకు అయిపోతున్నాయి. మేత ఎప్పుడైతే పచ్చిగడ్డి ఎక్కువ పుష్కలంగా ఉంటుందో అప్పుడు వీళ్ళకు ఎక్కువ ఆదాయం వస్తుంది. అప్పుడు ఈ 10 బర్రెల్లో 5 బర్రెలు ఒకసారి, 5 బర్రెలు ఒకసారి అంటే 3 నెలల తర్వాత కానీ ఒక 6 నెలల తర్వాత కానీ అంటే ఈ పాలు తగ్గిపోయినప్పటికీ మళ్ళీ 5 బర్రెలు తెచ్చుకోవాలి. అప్పుడు వాళ్ళకు ఒక 4-5 ఎకరాల పొలం ఉన్నా 1 ఎకరా పొలంలో గడ్డి వేసుకొని ప్రశాంతంగా అంటే వాళ్ళ పంటలు ఏవైతే వేసుకుంటారో ఈ పాడి ఏదైతే ఉందో 10 బర్రెలు ఆ పొలము ఇదంతా చేసుకోవడం వల్ల ఏవైతే ఇప్పుడు అందరూ ఉద్యోగాలు అంటున్నారు. ఉద్యోగాలకు ప్రశాంతత లేకుండా అయిపోయింది. అంటే ఈ ఆన్లైన్ వర్క్ అవి ఇవి ఏదేదో వాళ్ళకి ఎప్పుడు టెన్షనే. అదే రైతు మా పాడి పెట్టుకొని ప్రశాంతంగా ఇంటి దగ్గర ఉన్నారనుకోండి, వాళ్ళకి ఏ దారి ఉండదు. ప్రశాంతంగా పుష్కలంగా పొలంలో షెడ్ వేసుకొని ఇప్పుడు మా యానిమల్ హాస్టల్ ఉంది, ఇక్కడ ఎవరైనా వస్తే ఇక్కడ ఎంత ప్రశాంతంగా ఉందమ్మా మేము కూడా ఇక్కడే ఉంటామంటుంటారు. అంటే ఇలాంటి వాతావరణంలో బర్రెలు పెట్టుకొని ఉండడం వల్ల మంచి ఆరోగ్యంగా ఉంటారు. అంటే ఇప్పుడు ఈ 10 బర్రెలు 10 ఎకరాలతో సమానం అంటారు నేనైతే. అంటే భూస్వాములు ఎవరైతే 10 ఎకరాలు అట్లా ఉన్న భూస్వాములకు పంటలు ఒకటే పంట వేసినప్పుడు వాళ్ళకి నష్టం వస్తుంటుంది. ఈ పాడిలో నష్టం రాదు. అంటే రోజు డబ్బులే వస్తాయి, రోజు పంటనే వాళ్ళకు. ఈ వ్యవసాయంలో ఎప్పుడు 6 నెలలకు 3 నెలలకు ఒకసారి పంటలు వస్తాయి వాళ్ళకు. అదే ఈ పాడి అయితే రోజు డబ్బులు అంటే 10 రోజులకు ఒకసారి బిల్లు తీసుకోవచ్చు, నెలకు ఒకసారి బిల్లు తీసుకోవచ్చు, లేదనుకుంటే రోజు కూడా డబ్బులు వస్తాయి. ఇట్లా నెలకు 50-60 వేలు 1,00,000 రూపాయల దాకా ఈ 10 బర్రెల మీద వాళ్ళు సొంతంగా చేసుకుంటే సంపాదించుకుంటారు అనేది నా యొక్క ఉద్దేశం. ఇంకోటి ఏంటంటే మా దగ్గర కోవ చేస్తాం కాబట్టి ఆ 10 బర్రెల పాలు ఒక 100 లీటర్లు పాలు తెచ్చుకొని కోవ చేసుకుంటే ఇంకా 2 ఉంటారు ఇంట్లో, ఆ 2 కూడా కోవ మీద ఆధారపడి జీవించవచ్చు.